అలా గైస్ వీళ్ళ దగ్గర దొరికే సైడ్ చట్నీ కోసమే ఆ చికెన్ పకోడా తినడానికి అయితే వస్తారు, అంత బాగుంటుంది. సో ఇక్కడ వచ్చేసి మనకు ఓన్ మసాలాతో నీట్ గా మ్యారినేట్ చేసి పెట్టుకుంటారు, ఎటువంటి ఫుడ్ కలర్స్ వాడరు, కార్న్ పౌడర్ కూడా వాడరు. సో స్కిన్లెస్ చికెన్ పకోడాని వాడతారు, అది కూడా కస్టమర్స్ రాగానే వేడివేడిగా వేసుకుంటా ఉంటారు అనమాట. ముందుగా కలిపి అయితే పెట్టుకోరు, అది కూడా ఇస్రాక్ లో పెట్టిస్తారు. సో ఈ పుదీనా చట్నీకి అయితే సపరేట్ ఫ్యాన్ బేసే ఉంది. నేను కూడా మనకు వింగ్స్ విత్ చికెన్ పకోడా కలిపి 4 కిలో తీసుకున్నాను, 90 రూపీస్ పడింది. ఆ చట్నీలో ముంచుకొని తింటా అంటే సో ఇంకా వేసుకున్నాను 2 టైమ్స్ చట్నీ, అంత బాగుంది ఇక్కడ చికెన్ పకోడా అయితే. ఆ చట్నీలో నంచుకొని తింటా ఇంకా మెంటల్ ఎక్కిపోయింది అంతే. మా ఫ్రెండ్ కూడా ఫుల్లీ సాటిస్ఫైడ్. అడ్రస్ వచ్చేసి మనకు కల్లూరు నుంచి సోమలకు పోయే రూట్ లో బిస్మిల్లా చికెన్ పకోడా సెంటర్ అని చెప్పేసి మసీద్ కన్నా ఈ పక్కే ఉంటుంది.